వెల్కమ్ బ్యాక్. రాజ్యసభలో చర్చ వాడివేడిగా కొనసాగుతుంది. బీజేపీ సీనియర్ నేత వెంకయ్యనాయుడు తనదైన శైలిలో సభలో చెలరేగిపోయారు. తెలంగాణ బిల్లు విషయంలో లోక్సభలో జరిగిన పరిణామాలు సిగ్గుతో తలవంచుకునేలా ఉన్నాయని, ఆ సభ పరువు పోయిందని ఆయన అన్నారు. కనీసం ఈ సభనైనా సజావుగా నడిపి రాజ్యసభ పరువును కాపాడాల్సిందిగా డిప్యూటీ చైర్మన్ కు కురియన్ కు ఆయన కోరారు. రాజ్యసభలో కేంద్ర మంత్రుల నిరసనపై విపక్ష నేతలు ఆగ్రహం వ్యక్తం చేశారు. రాజ్యసభ సభ్యులు కానీ వారు సభ కార్యక్రమాలను ఎలా అడ్డుకుంటారని డిప్యూటీ చైర్మన్ కురియన్ ను బీజేపీ సీనియర్ నేత అరుణ్ జైట్లీ ప్రశ్నించారు. డిప్యూటీ చైర్మన్ తో టీడీపీ ఎంపీలు సుజనా చౌదరి, సీఎం రమేష్ వాగ్వాదానికి దిగారు. కేంద్రం ఏ సమస్యలను సృష్టించి దాని వివక్షాలపై వేస్తోందని బీజేపీ సీనియర్ నేత వెంకయ్యనాయుడు మండిపడ్డారు. A council of ministers is collectively responsible to the house of people. There is a specific provision in the constitution, article 88, that a person who is a member of the Lok Sabha but is appointed as a minister, a special facility is given to him that he can as a minister come and address the upper house also and answer questions. He can participate as a minister, but does a person who is not a member of the Rajya Sabha have a right to come here and disturb the proceedings of the Rajya Sabha on the grounds that he is coming here as a minister? Yes, yes. So under article 88, he can address the proceedings of the Rajya Sabha as a minister, but without having to address the proceedings, can he come and say, I am a member of the lower house, I can come to the Rajya Sabha and disturb the proceedings here? Deputy Chairman, please. Sarkar ki or se, सरकार के कांग्रेस पार्टी के मेंबर्स वेल में हैं, उनके मंत्री खड़े हैं और सरकार की ओर से कोई कोशिश नहीं हो रही है उनको रोकने के लिए, तो मतलब कोई बोल भी नहीं रहे हैं. पांच दिन से लोग खड़े हैं. सरकार की ओर से, कांग्रेस पार्टी की ओर से एक आग्रह नहीं किया गया है. यह हाउस को डिसलोकेट करने में कांग्रेस पार्टी क्या कॉन्ट्रीब्यूट कर रही है, यह आपसे पूछना चाहते हैं. अकॉर्डिंग टू माई व्यू, ऑनरेबल एलओपी का स्टेटमेंट इज अ वैलिड पॉइंट. That a member of the other house as a minister can come here because constitution article 88 is very clear. Come and speak and reply to answer. He is not allowed or respected to come and disturb the house. What is being done by the honorable ministers are unbecoming. I request them to go back to either side, take your seat or go back. I can't lose seat la kosam rashtra vibhajana jaragaledani PCC chief Bozza Satyanarayana spashtam chesaru. Hyderabad lo aina maatladutu rashtra vibhajana samlo anni partylu u-turn teeskunayani aaropincharu. Rashtra vibhajananu taanu kuda vetirekistunnanani Bozza annaru. Adi ankaraprasam anga cheyadam jarigindi. Aithe meer adagochu inta munde meedi karyakramam cheyavalsindi. Inta mundu varaku mana amsham okate rashtra samaikyam undalanindi. దాంట్లో ఏ విధంగా దాన్ని డివియేషన్ ఉండకూడదు. మళ్ళీ ఇలాంటి అంశాలు మనం మాట్లాడితే వాటికి ఎక్కడ ఇబ్బంది వస్తుందో అనే అంశంతో ఈరోజు వరకు కూడా ఎవరు కూడా మాట్లాడడానికి అంగీకరించలేదు, అభిప్రాయపడలేదు, సాహసించలేదు కూడా. కానీ ఇక ఇన్విటబుల్ పోయిన తప్పన పరిస్థితుల్లో ఈ కార్యక్రమాలు చేయాలని చెప్పని ఇవాళ ఆ నిర్ణయం తీసుకుని ఉదయం నుంచి కూడా కొన్ని అన్ని అయితే ఇందులో కొన్ని అంశాలు సక్సెస్ అవుతాయని పూర్తి విశ్వాసం ఉంది. ఇవాళ అన్ని కన్విన్స్ చేశాను, వారు కూడా కన్విన్స్ అయ్యారు. చాలామంది మొదటి సిబ్బంది నుంచి ఇప్పటి వరకు కూడా తిరిగి వస్తున్నాను. ఇప్పుడు రాజ్యసభలో బాగా ఎక్స్పీరియన్స్ వస్తుందని ఊహా ఎక్స్పెక్ట్ చేస్తున్నాను. అది సానుకూలంగా అనిపిస్తుంది. బై అండ్ లార్జ్ చూడాలి, మరి మరి బాగా చూడాలి. నేను ఇప్పుడు రాజకీయాల గురించి, పార్టీలు, ప్రభుత్వాలు, ఏర్పాట్లు, ఈ అంశాల మీద నేను దృష్టి పెట్టలేదు. ఆ విషయాన్ని నేను దయచేసి నేను మాట్లాడదు ఆ విషయాన్ని గురించి నేను ఆలోచన కూడా చేయలేదు.
నేను హైదరాబాద్ వెళ్ళిన తర్వాత ఈ విషయాన్ని మాట్లాడతాను, వాటిని వాటి మీద నేను దృష్టి పెట్టాను. సీట్ల కోసం రాష్ట్రాన్ని విభజించారంటూ తీవ్రమైన కామెంట్ చేశారు కాంగ్రెస్ పార్టీ అధిష్టానంపై. సరే, మాకు ఎవరే కామెంట్ చేసినా అది కాదు, ఒక విషయాన్ని మనం అర్థం చేసుకోవాలి. ఇవాళ అందరూ మన అందరం కూడా మీ పత్రికమ్మతో పాటు రాష్ట్రంలో ఉన్న తెలుగు ప్రజలుగా, ముఖ్యంగా సీమాంధ్ర ప్రాంత ప్రజలుగా మనం ఆలోచన చేసుకుంటే, ఓట్లు సీట్ల గురించి ఆలోచన చేస్తే, ఆంధ్రప్రదేశ్లో 42 పార్లమెంటు స్థానాలు ఉంటాయి, అందులో 25 పార్లమెంటు స్థానాలు సీమాంధ్ర ప్రాంతానికి చెంది ఉన్నాయి. ఇవాళ మీ అభిప్రాయం ప్రకారము అన్ని పార్టీలు ఏది తెలుగుదేశం పార్టీ కానీ, లేదు భారతీయ జనతా పార్టీ కానీ, లేదు అంటే వైఎస్ఆర్సీపీ కానీ, అందరూ కూడా రాష్ట్రం తెలంగాణకి మేము పూర్తి మద్దతు, రాష్ట్రం ఏర్పాటే మా చేయమని చెప్పి నిజెండాలు పెట్టాము చేయాలని చెప్పి అందరూ అడిగిన తర్వాత కాంగ్రెస్ పార్టీ ఎన్నడూ తప్పని పరిస్థితుల్లో ఈ నిర్ణయం తీసుకున్న విషయం మాకు తెలుసు. హైదరాబాద్ నాచారంలో రోడ్డు ప్రమాదంలో తల్లి కూతురు మృతి చెందారు. మల్లాపూర్లో నివసించే లలిత తన కూతురు వైష్ణవితో తన సోదరుడి ద్విచక్ర వాహనంపై అప్సిగూడ వైపు వెళుతుండగా నాచారం ఢిల్లీ పబ్లిక్ స్కూల్ సమీపంలో రోడ్డు ప్రమాదం జరిగింది. వేగంగా వస్తున్న పెట్రోల్ ట్యాంకర్ వీరి వాహనాన్ని ఢీకొనడంతో తల్లి కూతురు అక్కడికక్కడే మరణించారు. ముఖ్యమంత్రి కిరణ్ కుమార్ రెడ్డి సమైక్యవాదం తేలిపోయిందని మంత్రి దానం నాగేందర్ అన్నారు. హైదరాబాద్లో ఆయన మాట్లాడుతూ, కిరణ్ కుమార్ రెడ్డి నిజాయితీ, నైతిక విలువలు, సమైక్యవాదంపై గౌరవం ఉండి ఉంటే సిడబ్ల్యూసి నిర్ణయం తీసుకున్నప్పుడే రాజీనామా చేసి ఉండేవారని అన్నారు. కేంద్రం ప్యాకేజీలు ఇస్తామన్నప్పుడే వాస్తవాలు బయటపెట్టి ఉండాల్సిందన్నారు. ముఖ్యమంత్రి అన్ని ఓవర్టేక్ చేసి పిసిసిని పక్కన పెట్టి అన్ని డిపార్ట్మెంట్లను పక్కన పెట్టి మంత్రి పేర్లకే మంత్రులు ఏదో నాలంటే నోరు తప్ప మిగతా ఎవరు నోరు మంత్రి ఏ మంత్రికి ఏం జరుగుతుందో తెలియదు. ఒకసారి మీరు మహేందర్ రెడ్డిని పిలిచి అడగండి, ఆయన డిపార్ట్మెంట్లు ఏం జరిగిందో ఎత్తి పట్టుకుంటాడు ఆయన. అది పరిస్థితి మంత్రులది. ఏది పెద్ద తూపు కాదు కదా. చాలా మంది ముఖ్యమంత్రిగా చూసాం మేము కూడా, విజయభాస్కర్ రెడ్డి లాంటి క్రెడిబిలిటీ ఉండి ఒక స్టేటస్ ఉండి ఒక స్టేట్స్ మ్యాన్ ముఖ్యమంత్రిగా ఉన్నప్పుడు చూసాం. కానీ ఎప్పుడు కూడా ఒక డిపార్ట్మెంట్ లో ఇంటర్ఫరెన్స్ లేకుండా ఏ ముఖ్యమంత్రి గారు ఒక డిపార్ట్మెంట్ ఒక మంత్రికి అలాట్మెంట్ ఇస్తే ఆ మంత్రి ఏది రిపోర్ట్ ఇచ్చినా మంత్రి ఏది వచ్చినా కూడా మంత్రి కన్సల్ట్ జరిగేది తప్ప మంత్రి నాలెడ్జ్ లేకుండా ఈరోజు ఏదంటే జరిగిపోతుంది. ఇది ఇప్పుడే చూసాను, ఎప్పుడు చూడలేదు. అది ఎక్కడి నుంచి అంటే సీఎం సెకండ్ ఆఫీస్ నుంచి, అక్కడ నుంచి సంతోష్ ఆఫీస్ నుంచి డిక్లేర్ అవుతుంటాయి అన్ని పేర్లు. ట్రాఫిక్ పోలీసుల ఆగడాలకు అడ్డు అదుపు లేకుండా పోయింది. కూకట్పల్లి వైద్యక్షణం వద్ద ఓ యువకుడిపై ఎస్ఐ దురుసుగా ప్రవర్తించారు. దీంతో ఆగ్రహం వ్యక్తం చేస్తూ స్థానికులు ఎస్ఐకి వ్యతిరేకంగా నినాదాలు చేశారు. చాలా
హైదరాబాద్ ఎల్బీ నగర్ రింగ్ రోడ్డులోని ట్రాఫిక్ అవగాహన కార్యక్రమం నిర్వహించారు. ప్రజలు మరియు వాహనదారులు ట్రాఫిక్ నిబంధనలపై అవగాహన ఏర్పరచడానికి శ్రీ చైతన్య టెక్నో స్కూల్ విద్యార్థుల చేత చింతలకుంట నుండి ఎల్బీ నగర్ కూడలి వరకు ర్యాలీ నిర్వహించి ఎల్బీ నగర్ కూడలిలో వాహనదారులకు ట్రాఫిక్ నిబంధనలు, రోడ్డు ప్రమాదాలు, డ్రంక్ అండ్ డ్రైవ్ స్పీడ్స్ లిమిట్స్పై ఎల్బీ నగర్ ట్రాఫిక్ పోలీసుల ఆధ్వర్యంలో అవగాహన కల్పించారు. ఎల్బీ నగర్ లోని అంగన్వాడీ ఉద్యోగులు సిఐటీ ఆధ్వర్యంలో అంగన్వాడీ వర్కర్ మరియు హెల్పర్స్ యూనియన్ తమ సమస్యలు పరిష్కరించలేదంటూ, కనీస వేతనం 10,000 రూపాయలు ఇవ్వాలంటూ, తమ డిమాండ్ వెంటనే తీర్చాలంటూ ఎల్బీ నగర్ రింగ్ రోడ్ చౌరస్తాలో అంగన్వాడీ ఉద్యోగులు మానవహారం నిర్వహించారు. ప్రభుత్వం పూర్తిగా నిర్లక్ష్యం వ్యవహరిస్తుంది. ఆ నిర్లక్ష్యానికి వ్యతిరేకంగా అనేక విధాలుగా ఇంతో ముందుకు మన రిలే నిరాదీక్షలు కొద్ది రోజులు చేశాము. అట్లా కూడా ఈ ప్రభుత్వం స్పందించలేదు. తర్వాత రిలే నిరాదీక్షకు స్పందించకుంటే నిరోధిక నిరాదీక్ష కూడా 4 రోజులు చేశాము. ఆ 4 రోజులు చేసినా కానీ స్పందించలే. రాష్ట్ర వ్యాప్తంగా ఈ అంగన్వాడీ కార్మికుల సమస్యలపై అంగన్వాడీ కార్మికులకు కనీస వేతనాలు పెంచాలని చెప్పి, కార్మికుల కనీస వేతనం 10,000 రూపాయలు జీతాలు ఇవ్వాలని చెప్పి మనం అనేక రూపాల్లో ఉద్యమాలు చేస్తున్నాము. అయినా కానీ ఈ యొక్క రాష్ట్ర ప్రభుత్వం మొండి వైఖరిగా వ్యవహరిస్తుంది. ఈ నిరోధిక హైదరాబాద్ సనత్ నగర్లో ఎస్బీఐ బ్రాంచ్ని ఎండీ కృష్ణ కుమార్ చేతుల మీదుగా ప్రారంభించారు. సనత్ నగర్లో ఆన్లైన్ బ్యాంక్ సౌకర్యం లేకపోవడం వల్ల ప్రజలు ఇబ్బందులు ఎదుర్కొంటున్నారని, వారి సౌకర్యార్థమే ఈ బ్రాంచ్ని ఇక్కడ ఏర్పాటు చేసినట్లు ఆయన తెలిపారు. ఇందులో లాకర్ సదుపాయం కూడా ఉన్నట్లు తెలియజేశారు. పక్క తీసుకోవాలి బాబు. స్టార్ట్ చేయమంటారా? స్టార్ట్ చేయాలి. అడిషనల్ ఆపర్చునిటీ ఫర్ బ్యాంకింగ్ ఎకనామిక్ యాక్టివిటీ ఫర్ గ్రోత్ ఇన్ జనరల్. సో లొకేషన్ ఇస్ టు ఎన్హాన్స్ ఎకనామిక్ గ్రోత్ అండ్ టు ఎన్హాన్స్ ది ఆల్వేస్ వెల్కమ్డ్ కాంపిటీషన్. ఇఫ్ యూ రిమెంబర్ ఇన్ 1995-96 ద న్యూ బ్యాంక్స్ ద న్యూ లైసెన్స్ గివెన్ టు ద న్యూ జనరేషన్ ప్రైవేట్ బ్యాంక్స్, we took this and took that as an opportunity. And if you see our, in fact our, maybe our way we are doing business has become better because the new banks came in and did a different way of doing things. Our entire computerization, our core banking has started after the new banks came in because they came and showed us that there is something. Bulletin Mooche Mundu Highlights, Maro Sari. విభజనను వ్యతిరేకిస్తున్నానంటూ బొత్స వ్యాఖ్యలు.
సీఎం ఎప్పుడో రాజీనామా చేయాల్సిందే. కిరణ్ సమైక్యవాదంతో దానం ఎద్దేవా. రాజ్యసభలో సీఎం రమేష్ గందరగోళం, చైర్మన్ కురియన్కు క్షమాపణలు. యువకుడిపై ఓఎస్ఐ దురుసు ప్రవర్తన, ఆగ్రహం వ్యక్తం చేసిన స్థానికులు. ఇవి బులెటిన్ వార్తా విశేషాలు. నమస్కారం.